린다. 짜잔! 도착했다. 야호! 린다, 넌 웬일이야? 감기를 낫게 할 만한 게 있는지 보러 왔어. 감기라고? 이런 귀여운 우유 주전자가 감기에 걸렸니? 제가 아니라 후추통이. 감기에는 뜨거운 차를 마시는 게 좋단다. 어서 마시려 마가야. 여기 한번 마셔봐. 근데 나 그리고 신선한 과일도 감기에 아주 좋아요. 어? 근데 잠깐, 감기에는 무엇보다 몸을 따뜻하게 하고 푹 쉬는 게 제일이란다. 아, 고마워요. 하지만 전 괜찮아요. 그럼 혹시 어? 열이 나는 거 아니니? 냉장고 아저씨. 정말 차가워요. 근데 감기에 걸린 건 제가 아니라 후추통이에요. 뭐라고? 맞아요. 후추통을 도와줄 방법을 찾고 있었어요. 근데 나 먼저 도와주라.